배송 전날 설치기사님과 연락해서 시간 조정하고 사다리차와 폐가전 수거까지 말씀드렸습니다. 설치 만족도, 제품 만족도 100점입니다. 설치 후 스마트싱스 어플까지 설치해 주시고 사용 방법도 설명해 주셨습니다. 제품 구매부터 판매처 Q&A 문의, 설치까지 일사천리로 깔끔합니다. 이상 강추드리는 대용량 푸드 쇼케이스 냉장고 구매 후기였습니다. 자세한 사항이 궁금하시다면 한강프라자 공식 번호인 02-3273-8890으로 문의 부탁드립니다.